이걸 왜 이제 알았죠? 더운 여름 숨통 튀어준 꿀템 2가지. 첫 번째, 무선 선풍기 쏙 꺼내 세우고 펼치면 끝이에요. 휴대성이 좋아 에어컨 없는 야외에서도 이거 하나면 더위 걱정 없고 접을 때도 단 3초컷. 원하는 곳 어디든 탁상용부터 스탠드까지 번거로운 조립 없이 쭉 당겨 6단계 높이 조절 가능하고 상하좌우 방향 조절은 물론 고급스러운 무드 등까지 딱 이만큼만 있으면 되니까 집안 곳곳 틈새 공간 어디든 쏙 넣어 보관해요. 거기다 합리적인 가격까지. 두 번째, 넥쿨러. 굳이 필요할까 싶었는데 이건 진짜 꼭 써봐요. 목에 딱 끼는 순간 바로 시원해지는데 얼음물에 넣으면 10분 만에 바로 얼어버리고 반영구적으로 사용 가능해 학원 갈 때도 놀이터 갈 때도 어른아이 할 것 없이 매일매일 사용하는 우리 집 찐 강추템. 유일한 단점은 들고 갔다 하면 다 뺏겨.